జోగురామన్న గారు పత్రికాముఖంగా మాట్లాడుతూ స్వయం బాపురావు గారు మీటింగ్ నుంచి పారిపోయిండు అనే మాట మాట్లాడాడు. ఈ సందర్భంగా జోగురామన్న గారికి ఒక విషయం చెప్పదలుచుకున్నా. అయ్యా జోగురామన్న గారు, నువ్వు పదవుల కొరకు రాజకీయాలు చేస్తే స్వయం బాపురావు గారు తన జాతి కొరకు రాజకీయాలు చేస్తా ఉన్నాడు. స్వయం బాపురావు గారు ఆయన యొక్క పిరికి పంద కాదు సమావేశాల నుంచి పారిపోవడానికి. ఆయనను చూసే ఎందరో మంది పారిపోయేటటువంటి పరిస్థితి ఉన్నది. ఆ సమావేశంలో గిరిజనుల సమస్యలు, ఆదివాసుల సమస్యలు మీరు చర్చిస్తలేరని ఆ సమావేశం బాయ్కాట్ చేసి బయటకు వస్తే స్వయం బాపురావు పారిపోయిందని మాట్లాడుతున్నావు. ఆయన చరిత్ర నీకు తెలుసు. ఆయన చరిత్ర తెలుసుండి కూడా నువ్వు ఎందుకు ఈ విధంగా నిందలేసే ప్రయత్నం చేస్తున్నావో ఇది మంచిది కాదు. స్వయం బాపురావు అనే వ్యక్తి ఒక దమ్ము ధైర్యం ఉన్నటువంటి వ్యక్తి. సమావేశాల నుండి పారిపోయే వ్యక్తిత్వం కాదు, ఆ రకంగా చేసే మనస్తత్వం కాదు. తన జీవితాన్ని ఆదివాసులకు పణంగా పెట్టి ఆదివాసులకు న్యాయం జరగాలన్న ఏకైక తపనతో పనిచేస్తున్నటువంటి స్వయం బాపురావు అని పారిపోయే ప్రసక్తి లేదు. భవిష్యత్తులో స్వయం బాపురావును చూసి మీరు వారిపోయే రోజులు దగ్గరున్నాయని ఈ సందర్భంగా చెప్పదలుచుకున్నాం.